އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ ޝައްމޫން އާދަމް. ދެން އަޅުގަނޑު މިއަދު އަނެއް މި ޕްރެޒެންޓޭޝަން ހުށަހަޅާދެނީ މި ސަރުކާރުގެ މި ލާމަރުކަޒީ ނިޒާމް ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ސަރުކާރު ވަރަށް އިސްކަމެއް ދެއްވާ، ސަރުކާރުގެ ވަރަށް ހާއްސަ ޕޮލިސީއެއްގެ ދަށުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަނެއް ކޮށްދެއްވާ ގޮތްތަކެއް ނިންމަވާ ގާނޫނަށް އަދި ގާނޫނު އަސާސީއަށް ބަދަލުތަކެއް ގެންނަވާފަ. އެ ގާނޫނުގަ ހުރި ކަންތައްތައް ކައުންސިލްތަކަށް ޑިވޯލްވެފަ ހުރީ ކިހާ ވަރަކަށްތޯ، އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަ މަސައްކަތް ކުރަންވީ ކިހިނެއްތޯ، ހަމަ އަލިއަޅުވާލެއްވިގެން އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައި ޕްރެޒެންޓޭޝަން. ކުރިއަށް އަޅުގަނޑު ގެންދާނަން. ދެން ލާމަރުކަޒު ކުރުމަކީ، ދެން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހަމަ ގަބޫލު ކުރެވޭ ލާމަރުކަޒު ކުރުމަކީ މަރުކަޒީ ސަރުކާރުގަ ހުންނަ ބާރުތަކެއް އަޅުގަނޑުމެން ލޯކަލް ލެވަލްއަށް، ލޯކަލް ގަވަރމަންޓްސްތަކަށް ނޫނީ ކައުންސިލްތަކަށް އަޅުގަނޑުމެން މި ދޫކޮށްލަނީ. ދެން މިގޮތަށް ބަލާއިރު ތިން ގޮތަކަށް ލާމަރުކަޒު ކުރެވޭ. މާލީ ގޮތުންނާ، ދެން ސިޔާސީ ގޮތުންނާ، އިދާރީ ގޮތުން ލާމަރުކަޒު ކުރެވޭ. ދެން ވަރަށް ގިނަ ފަހަރަށް ލާމަރުކަޒު ކުރުމޭ ބުނީމަ އަސްލު ތަންކޮޅެއް އަޅުގަނޑުމެންނަށް އޮޅޭ، އަސްލު ކީއްކަން ކުރެވެނީ. ދެން ލާމަރުކަޒު ކުރުމަކީ އޭގެ އިންޑިކޭޓާސްތަކެއް ވެސް އެބަހުރި ލާމަރުކަޒު ކުރުމަކީ ކިހިނެއް ވާކަން. މިސާލަކަށް މާލީ ގޮތުން ލާމަރުކަޒު ކުރުމޭ މި ބުނެވެނީ، މާލީ ގޮތުން ކަންކަން ނިންމުމުގެ ބާރު އެފަރާތަށް ދީފަ އޮތީމަ، އާމްދަނީ ހޯދުމުގެ ބާރާ އިޚްތިޔާރު އެފަރާތަކަށް ދީފަ، ޚަރަދު ކުރުމުގެ ބާރު އެފަރާތަށް ދީފަ، ދަރަންޏަށް ޒިންމާވުމުގެ ބާރު ލިބި ދެވުނީމަ މި ކިޔަނީ އަސްލު މާލީ ގޮތުން ލާމަރުކަޒު ކުރުމޭ. ހަމަ އެގޮތަށް ސިޔާސީ ގޮތުން ލާމަރުކަޒު ކުރުމޭ މި ބުނަނީ ދާއިރާ ހިންގާ ފަރާތްތައް ހޮވުމުން ވާދަވެރި އިންތިހާބެއް ބާއްވައިގެން ރައްޔިތުންނަށް އެ އިންތިހާބުން އެބޭފުޅުން ބޭނުންވާ ފަރާތްތަކެއް ހޮވާ ކައުންސިލްގެ އަނެއް ހިންގުމުގެ ކަންތައްތައް ހަވާލުކުރުމާ، މި ރަށު ލެވަލްގެ ގަވާއިދުތައް، މަރުކަޒީ ސަރުކާރުގެ ހެދިފަ ހުންނަ ގާނޫނުތަކުގެ ތެރެއިން ބޭރު ނުވާ ގޮތަށް ގަވާއިދުތަކެއް ހެދުމުގެ ބާރު ލިބުމާ، އަޅުގަނޑުމެން މި ކިޔާ ސިވިލް ލިބަޓީ، ސިވިލް ރައިޓްސް އެ ފަރާތްތަކަށް ދެވިފަ އޮތީމަ. އެއީ މިސާލަކަށް ވަކި ޕާޓީއަކަށް ނިސްބަތްވީމަ މަރުކަޒީ ސަރުކާރުން ވަކި ގޮތެއް ނަހަދާ މި ފުރިހަމަ ރައިޓްސްތަކެއް ސިޔާސީ ގޮތުން ވެސް ލިބި ދެވުނީމަ އަޅުގަނޑުމެން މި ކިޔަނީ ސިޔާސީ ގޮތުން ލާމަރުކަޒު. ދެން އިދާރީ ގޮތުން ލާމަރުކަޒު ކުރެވެނީ އަޅުގަނޑުމެން މި ކިޔަނީ މުނިސިޕަލް ޚިދުމަތްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގެ އިޚްތިޔާރާ ބާރު ކައުންސިލްތަކަށް ލިބިދީފަ، އިދާރާ މުވައްޒަފުން ނެގުމާ ވަކިކުރުމުގެ އިޚްތިޔާރު ދީފަ، އިދާރީ އޮނިގަނޑު އެކުލަވާލުމާ މުވައްޒަފުންގެ މަސްއޫލިއްޔަތު ކަނޑައެޅުމުގެ އިޚްތިޔާރު އެފަރާތްތަކަށް ދީފަ، އެބޭފުޅުން ހިންގާ ޕްރޮޖެކްޓްތައް ކޮންޓްރެކްޓް އައުޓްކޮށްގެން އެހެން ފަރާތްތަކަށް ދީގެން މަސައްކަތްކުރުމުގެ އިޚްތިޔާރާ ބާރު ލިބިދިނީމަ އަޅުގަނޑުމެން މި ކިޔަނީ އިދާރީ ގޮތުން އޮތީ ލާމަރުކަޒު ކުރެވިފައި. ދެން ލާމަރުކަޒު ކުރުމުގެ އަނެއް މި ތިން ގޮތަށް ލާމަރުކަޒު ކުރެވޭ އިރުގަ އޭގެ ތެރެއިން އެބަ އަންނަންޖެހޭ އަދި އެހެން ކަންތައްތަކެއް. އެ ކަންތައްތައް ނެތިއްޔާ ލާމަރުކަޒީ ނިޒާމް ފުރިހަމަވީ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އޭގެ އެއްކަމަކީ އެއީ އެކައުންޓެބިލިޓީ. އެއީ ބަރާބަރަށް އޮޑިޓް ކުރެވޭ ނިޒާމެއް ހުރީމަ އަޅުގަނޑުމެން މި ކިޔަނީ ލާމަރުކަޒު ރަނގަޅަށް ކުރެވިފައޭ. ކޮމިއުނިޓީ މޮނިޓަރިން ނިޒާމެއް އޮންނަން ޖެހޭ. މާނައަކީ ރައްޔިތުން ކައުންސިލުން ކުރާ ކަންތައްތައް މީހުން ބަލައިގަންނަނީ ކިހާ ވަރަކަށްތޯ، އެ މީހުންގެ އިންވޯލްވްމަންޓް ކަންތައްތައް އޮންނަން ޖެހޭ. ލޯކަލް ލެވަލްގެ ކަރަޕްޝަނާ ނަހަމަ ގޮތުގެ ބާރުގެ ބޭނުން ހިފުމުގެ ކަންތައްތައް ބެލޭނެ ނިޒާމެއް އޮންނަން ޖެހޭ ފުރިހަމަ. ރައްޔިތުންގެ ޝަކުވާ ބެލޭނެ ނިޒާމެއް އޮންނަން ޖެހޭ. އެހެން މި ނިޒާމްތައް އެކުލެވުނީމަ އަޅުގަނޑުމެން މި ކިޔަނީ އެކަން ރަނގަޅު ލާމަރުކަޒު. ދެން އޭގެ އިތުރުން މި އަޅުގަނޑުމެން ގާނޫނު އަސާސީ ވެސް ގާނޫނުތައް ވެސް މި އޮންނަނީ، ހާއްސަކޮށް ލާމަރުކަޒު ގާނޫނުގަ މި އޮންނަނީ ވަރަށް ބޮޑަށް ޕާޓިސިޕޭޓަރީ މި ޑިމޮކްރަސީއެއްގެ ތެރެއިން އެކަންތައްތައް ކުރޭ. އޭގެ މާނައަކީ ކޮންމެ މި ބުނި އިލެކްޝަންގަ މި ރައްޔިތުން ހޮވީމަ އެހިސާބުން ރައްޔިތުންނަށް ވާހަކަ ނުދައްކާ ކަންތައްތައް ނިމުމުގެ ބަދަލުގަ ރައްޔިތުންނަށް އަބަދުވެސް މަޝްވަރާގެ މަތިން ރައްޔިތުންގެ މަންދޫބުންތަކެއް ކަމަށް އެނގިގެން ރައްޔިތުންގެ ލަފަޔާ މަޝްވަރާގެ މަތިން އަސްލު ކައުންސިލްތައް ހިންގުން. ދެން މި އެގޮތުން ރައްޔިތުންނަށް ހުޅުވާލައިގެން ބައްދަލުވުންތައް ބާއްވަން ޖެހޭ. ޕްލޭނާ ބަޖެޓް އެއީ ރައްޔިތުންނަށް މަޝްވަރާކޮށްގެން އެކުލަވާލަން ޖެހޭ އެއްޗަކަށް ވާން ޖެހޭ. ޕަބްލިކް ފޯރަމްސްތައް ބާއްވަން ޖެހޭ. ކައުންސިލްގެ ނިންމުންތައް އެންމެންނަށް ހާމަކުރަން ޖެހޭ، މައުލޫމާތު ހާމަކުރަން ޖެހޭ. އެހެން މި ހުރިހާ ކަންތައްތަކެއް އެއްވީމަ އަޅުގަނޑުމެން މި ކިޔަނީ ރަނގަޅު ލާމަރުކަޒީ. އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީއަށް ބަލާއިރު، މި އަޅުގަނޑު ކުރީގަ މި ދެންނެވި ގޮތަށް މާލީ ގޮތުންނާ ސިޔާސީ ގޮތުންނާ އިދާރީ ގޮތުން ވަރަށް ފުރިހަމަޔަށް ހަގީގަތުގަ އަނެއް ލާމަރުކަޒު އަނެއް ކުރުމަށް ބާރުއަޅާފަ އެގޮތަށް އަސްލު ގާނޫނު އަސާސީ ބައްޓަން ކުރެވިފައި. މިސާލަކަށް މާލީ ގޮތުން އަޅުގަނޑުމެން ބަލަންޏާ، ގާނޫނު އަސާސީގެ އޮވޭ ކޮންމެ އަހަރަކު ދައުލަތުގެ ބަޖެޓުގަ ހިމަނައިގެން ފައިސާ ދޫކުރަން ވާނެ ކައުންސިލްތަކަށް. ރައްޔިތުން މަޖިލީހުން ފާސްކުރާ ގާނޫނާ އެއްގޮތަށް، އޭގެ މާނައަކީ ލާމަރުކަޒު ގާނޫނާ އެއްގޮތަށް ފައިސާ ހޯދުމުގެ ބާރު ކައުންސިލަށް ގާނޫނު އަސާސީ ލިބިދީފަ އޮތީ. ރައްޔިތުން މަޖިލީހުން ފާސްކުރާ ގާނޫނުގެ ތެރޭގަ މުދާ މިލްކުކުރުމާ ދަރަންޏަށް ފައިސާ، ދަރަންޏަށް ޒިންމާވުމުގެ ބާރުވެސް ދީފަ މިއޮތީ. ދެން ސިޔާސީ ގޮތުން ލާމަރުކަޒު ކުރުމުގެ ބަޔަށް ބަލާއިރު، ކައުންސިލުން ހޮވާނީ އެ ދާއިރާގެ ނިސްބަތްވާ ރައްޔިތުންގެ ސިއްރު ވޯޓުން ކަމަށް ގާނޫނު އަސާސީގެ އޮވޭ. އޭގެ މާނައަކީ މަރުކަޒީ ސަރުކާރު ބަޔަކު އައްޔަނެއް ނުކުރެވޭ. އަދި ރައީސާ މޭޔަރު ސީދާ ރައްޔިތުން އިންތިހާބު ކުރާ ގޮތަށް މި ގާނޫނު އަސާސީއަށް މިހާރު އަނެއް އިސްލާހު ކުރެވިފަ. ދެން އިދާރީ ގޮތުން ލާމަރުކަޒު ކުރުމަށް ބަލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ މަތިކޮށްފައިވާ އިދާރީ ދާއިރާތައް ހިންގަން ވާނީ، އެގްޒެކެޓިވް ޕަވާ އެގޮތަށް ހިންގަން ވާނީ ލާމަރުކަޒީ އުސޫލުންނޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މަތިކޮށްފައިވާ އިދާރީ ދާއިރާތަކުގަ އިދާރާތައް އުފެއްދުމާ، އެތަނުގެ ވަޒީފާތަކަށް މީހުން އަނެއް މި ނެގުމުގެ އުސޫލުތަކާ މިކަންތައްތައް ކުރުން ހަމަ ގާނޫނު އަސާސީގަ ކަނޑައެޅިފަ އެބައޮތް. މި އަޅުގަނޑު ދެން ޖެހިލާނަން އަސްލު މި ސަރުކާރުގެ ޕޮލިސީގެ ތެރެއިން އަނެއް ބާރާ އިޚްތިޔާރު އަޅުގަނޑުމެންނަށް މިހާރު ކައުންސިލްތަކަށް ދޫކުރެވިފަ ވަނީ ކިހާ ވަރަކަށްތޯ. އެހެންވީމަ ކުރީގަ ދެންނެވި ގޮތަށް އަޅުގަނޑު ވަކިކޮށްލާފަ ހުންނާނީ މާލީ ގޮތުންނާ، ސިޔާސީ ގޮތުންނާ، އިދާރީ ގޮތުން އަޅުގަނޑުމެން އަނެއް މި ނިންމި ކަންތައްތައް، އަޅުގަނޑުމެން ހުރި މައްސަލަތަކާ އެއަށް ސަރުކާރުން މި ހަދާފައި ޕޮލިސީއާ ދެން އެ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތް ކުރެވިފައި ވަރު. ފުރަތަމަ ދެ މުހިއްމު ކަންތައްތައް އަޅުގަނޑު ފުރަތަމަ އަޅުގަނޑުމެންނަށް ދިމާވި މައްސަލައަކީ ގާނޫނު ކައުންސިލްތަކުން ކުރުމަށް ލާޒިމްކުރާ މަސައްކަތް ކުރުމަށް އެކަށޭނަ ބަޖެޓެއް އޭރަކު ނުވެ ލިބޭ ކައުންސިލްތަކަށް. އެހެންވެ، އެ މައްސަލަ ހައްލު ކުރަން ވެގެން ސަރުކާރުން އޭރު އަނެއް ޕޮލިސީއެއް އެކުލަވާލީ ދައުލަތަށް އޭރަކަށް ލިބޭ އާމްދަނީ، އަހަރަކަށް ލިބޭ އާމްދަނީގެ 5% ކައުންސިލަށް ދޭ ހިލޭ އެހީގެ ގޮތުގަ ހަމަޖައްސަން. އެހެންވެ، އެ ގާނޫނަށް ވެސް ގެނައުނު އެ އަނެއް ޑިވޯލްވް ކުރުމުގެ އަނެއް ކަންތައްތައް މިހާރު އޮތީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ބަރާބަރަށް ޑިވޯލްވް ވެފަ. އެއީ 2020 ވަނަ އަހަރުން ފެށިގެން ކައުންސިލްތަކަށް ބަޖެޓް ދެވެމުން ދަނީ ފިސްކަލް ފޯމިއުލާއެއް، ގާނޫނުގެ އޮތްގޮތަށް ފިސްކަލް ފޯމިއުލާއެއް އެކުލެވި އެ ފޯމިއުލާގެ ތެރެއިން. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރުނު މި މައްސަލައެއް ކުންފުނިތަކާ ކޯޕަރޭޓިވްސްތައް އުފައްދައިގެން ވިޔަފާރި ކުރުމާ އިޤްތިޞާދީ ހަރަކާތްތައް ހިންގުމުން ކައުންސިލްތަކަށް ކުރިމަތިވެފައިވާ ދަތިތައް ނައްތާލާ ފަސޭހަ މަގެއް ކަނޑައެޅިފަ. އޭރުގެސް، އޭރު ގާނޫނުގެ ތެރޭގަވެސް އޮތް ވިޔަފާރި ކުރެވޭނެ ވާހަކަޔާ މި ހުރިހާ ވާހަކަ. އެކަމަކު، އެހެން ގާނޫނުތަކުގަ އެހެން ގޮތްތަކަށް ހުރީމަ، މަރުކަޒީ ސަރުކާރުން އޭރު ގަބޫލެއް ނުކުރޭ ކައުންސިލްތަކަށް ވިޔަފާރި ކުރެވިދާނެ ކަމަށް. އެހެންވީމަ މި ސަރުކާރު އަނެއް މި ވެރިކަމަށް ހަވާލުވުމާ ގުޅިގެން އެކުލަވާލި އަނެއް މި ޕޮލިސީއަކަށް ކަނޑައެޅީ އެހެން ޕޮލިސީއެއް ކަނޑައަޅާ އަދި ގާނޫނުގަ ހިމެނީ އެހެން ގާނޫނުގަ އެހެން ގޮތަކަށް ބަޔާންކޮށްފަ އޮތަސް، އިޤްތިޞާދީ ހަރަކާތްތައް ހިންގުމަށް ކައުންސިލްގެ ނަމުގަ ވިޔަފާރި ކުރުމާ ވިޔަފާރި ކުންފުނިތައް އުފެއްދުމުގެ ބާރު ކައުންސިލްތަކަށް ލިބިދީފަ ވޭ. އެހެންވީމަ އެހެން ގާނޫނުގެ އެހެން ގޮތަށް އޮތަސް އަދި ގާނޫނުގަ އެބަ ބުނޭ، 3 މަސް ދުވަހުގެ ތެރޭގަ، ގާނޫނު ތަސްދީޤުކުރިތާ 3 މަސް ދުވަހުގެ ތެރޭގަ މި ގާނޫނުގެ ދަށުން އެކުލަވާލަންޖެހޭ ގަވާއިދު އެކުލަވާލާފަ ކައުންސިލްތަކަށް ވިޔަފާރި ކުރުމުގެ ކަންތައްތައް ފަހިކޮށްދޭ. ނަމަވެސް މިއަދާ ހަމައަށް އައިއިރުވެސް މި ގަވާއިދެއް މި ހަދާ ގެޒެޓް ކުރެވިފައެއް ނެތް. އެހެންވެ ވިޔަފާރި ކުރުމުގެ ފުރުސަތު ކައުންސިލްތަކަށް އަދި ލިބިފައެއް ނެތް. އެހެން މީ އަޅުގަނޑުމެންނަށް ޑިވޯލްވް ނުކުރެވި އޮތް އަނެއް ފަންކްޝަނެއް މި ޕޮލިސީ އަދި އަނެއް ނުވެ ހިނގޭ. ދެން އަޅުގަނޑު ދަންނަވާލާ މި ގަވާއިދު ގެޒެޓް ކުރެވިފަ މި އަޅުގަނޑު މި ފަހުން ބަލާލި ގެޒެޓް ކުރުމަށް އަނެއް ޑްރާފްޓް ކުރެވިފަ އޮތީ އެކަމަކު ގެޒެޓެއް ނުކުރެވޭ. އަޅުގަނޑުމެންނަށް އަނެއް މި އޭރު އަނެއް މި ފާހަގަކުރަން މައްސަލައިން އަތޮޅާ ރަށްރަށުގެ ރައްޔިތުންގެ ނަންމަތީގެ ބޭނުންކުރަމުން އައި ވަސީލަތްތައް މިސާލަކަށް ވަގުފް ބިންތަކާ އަތޮޅު ފިހާރަތަކާ ކައުންސިލަށް ނުދީ ހިފެހެއްޓިފަ ހުރުން. ދެން އޭރު މި ޕޮލިސީއެއް ގޮތަށް ކަނޑައެޅި އަތޮޅާ ރަށްރަށުގެ ރައްޔިތުންގެ ނަންމަތީގެ ބޭނުންކުރަމުން އައި ވަސީލަތްތަކާ ވަގުފް ބިންތަކާ އަތޮޅު ފިހާރަތައް ކައުންސިލްތަކަށް ދޫކޮށްލަން. އެކަމަކު މިއަދާ ހަމަޔަށް އަނެއް ނެތް އަނެއް މީގެ އެއްވެސް ވަސީލަތެއް އަދި އަތޮޅު ފިހާރައެއްވެސް އަދި ވަގުފް ބިންތަކެއްވެސް ކައުންސިލްތަކަށް މި ބަދަލު ކުރެވިފައި. މި މަސައްކަތް މި އަޅުގަނޑުމެން ހަމަ މިނިސްޓްރީތަކުން، ކަމާ ގުޅުންހުރި މިނިސްޓްރީތަކުން ކޮށް ނިންމަންޖެހޭ ކަމެއް. މިއޮތީ ކައުންސިލްތަކުގެ އިހްތިސާސް ހިނގާ ސަރަހައްދުގެ ލޭންޑް ޔޫސް ޕްލޭންގައިވާ ހުސް ބިންތަކާ އިޖުތިމާޢީ އަދި އިޤްތިޞާދީ ބޭނުން ފަދަ ކަންކަމަށް ހާއްސަ ކުރެވިފައިވާ ބިންތައް ރައްޔިތުންގެ މަންފާ ބޭނުންކުރުމުގެ ބާރު ކައުންސިލަށް ނުލިބޭ ކަމަށް އޭރު އަޅުގަނޑުމެން މައްސަލައެއް ގޮތަށް ފާހަގަކުރަން. ދެން އެ މައްސަލައަށް އަނެއް މި ސަރުކާރުން ނިންމީ މަރުކަޒީ ސަރުކާރުގެ ބޭނުންތަކަށް ނަގާފަ ބިންތައް ފިޔަވާ ދެން ހުރި ބިންތައް ލޭންޑް ޔޫސް ޕްލޭންގައި ހިމެނިފައިވާ ގޮތަށް އިތުރު ހުއްދަޔަކާ ނުލާ ރައްޔިތުންނަށް ނަފާ ލިބޭ ގޮތަށް ބޭނުންކުރުމުގެ ބާރު އެއްވެސް އިތުރު ހުއްދަޔަކާ ނުލާ. އެކަމް މިކަން ވެސް އަދި ކައުންސިލްތަކާ ހަވާލުކުރެވިފައެއް ނެތް. އަޅުގަނޑު ގަބޫލުކުރަނީ ސަންސެޓް ގާނޫނުގަ މި އެ ކަންތައްތައް ރެސްޓްރިކްޓް ކޮށްފަ އޮތީމަ މި ފަންކްޝަން ޑިވޯލްވް ނުވެ އޮތީ ކަމަށް. ދެން މި އާ ކައުންސިލްތަކާ އެކީގަ މި ކަންތައްތައް ހަމަ ޑިވޯލްވް ވެގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މައްސަލައެއް ވަކި މަސައްކަތެއް ކުރުމަށް ދިގު މުއްދަތަކަށް ހަވާލުކޮށްފަ ނެތް ފަޅުރަށްރަށާ ފަޅާ ފަޅުފަދަ ތަންތަން ބަލަހައްޓާނެ ފަރާތެއް ނެތުމުން ހަލާކުވެގެންދާ މައްސަލަ. މި އަތޮޅު ކައުންސިލްތަކުން ހާއްސަ ގޮތެއްގަ ވަރަށް ބޮޑަށް އޭރު އަނެއް މި ފާހަގަކުރާ މައްސަލައެއް. ދެން މި މައްސަލަ ހައްލު ކުރަންވެގެން ސަރުކާރުން ނިންމީ ރަށްރަށުގެ އިހްތިސާސްގަ ހިނގާ ސަރަހައްދުގެ ނުހިމެނޭ ވަކި ފަރާތްތަކަށް، އެއީ ވަކިވަކި މި ރަށްރަށުގަ އެބަ ހިމެނޭ އަނެއް އިހްތިސާސް ހިނގާ ސަރަހައްދުގެ ތެރޭގަ ފަޅުރަށްތައް. އެ ފަޅުރަށްތައް މި ލިބެނީ އެ ރަށު ކައުންސިލްތަކަށް. އެގޮތަށް ނުހިމެނޭ ރަށްރަށުގެ މި އިހްތިސާސް ހިނގާ ސަރަހައްދުގެ ނުހިމެނޭ ވަކި ފަރާތަކަށް ހަވާލުކޮށްފަ ނުވާ ފަޅުރަށްތައް ބެލެހެއްޓުން ސަރުކާރުން މި ނިންމީ އަތޮޅު ކައުންސިލާ ހަވާލުކޮށްގެންނޭ މި މަސައްކަތް ކުރިއަށް ގެންދާނެ. ދެން މި މަސައްކަތް ވެސް އަސްލު މި ހަވާލު ކުރެވިފައެއް ނެތް. ހުރިހާ ކައުންސިލްތަކަކުން، ރަށު ކައުންސިލްތަކުން އަދި އަތޮޅު ކައުންސިލްތަކުން އެމީހުންގެ އިހްތިސާސުގަ ހިމެނޭ ރަށްތަކުގެ ނަންތަކާ އެ ވަސީލަތްތައް ނޯޓްކޮށްފަ، އެލްޖީއޭއިން އެ ކަލެކްޓްކޮށްފަ ކަމާބެހޭ އަނެއް މުއައްސަސާތަކާ ވެސް ހިއްސާ ކުރެވިފަ. އެއީ ނެޝަނަލް ލެވެލްގަ ފަހަރެއްގަ އެއްކަލަ އެއް ރަޖިސްޓްރީއެއްގެ ތެރެއިން މިކަން މި ރަށްތައް ނޭނގިދާނެތީ. މި މަސައްކަތް އަދި އޮތީ އަނެއް މި ކައުންސިލްތަކާ ހަވާލު ނުކުރެވި، މި ޑިވޯލްވް ނުކުރެވި. މިވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ޖެހޭ މަސައްކަތް. ދެން މި މުނިސިޕަލް ހިދުމަތްތަކުން ނަގާ ފީ މަރުކަޒީ ސަރުކާރުން ނަގަމުން ދާތީ ކައުންސިލްތަކުން އެ ފައިސާ ނުލިބުމުގެ މައްސަލައެއް ކައުންސިލްތަކުން ފާހަގަކުރި މައްސަލަ. ސަރުކާރުން ނިންމީ މުނިސިޕަލް ހިދުމަތްތަކުން ނަގާ ފީ ނަގާނީ ހަމައެކަނި ކައުންސިލްތަކުން ކަމަށް. ދެން އަދި އެގޮތަށް ކަނޑައަޅާ ފީ އެ ކައުންސިލްތަކުގެ އާމްދަނީ ގޮތުގަ ހަމަޖައްސާ ގާނޫނުގަވެސް އެކަން ފާހަގަކުރެއްވި. ދެން މި މަސައްކަތް އަޅުގަނޑުމެން އަނެއް ވަރަށް މި ބާރަށް ކުރިއަށް ގޮއްސަ މިއަހަރު ފެށުމުގެ ކުރިން މި ސަރކިއުލާއެއްވެސް މީރާއިން ނެރުނު ކައުންސިލްތަކުން މި ނަގާ ފީތައް ކައުންސިލްތަކުން ނަގަމުން ދާ ގޮތަށް. އެކަމަކު ފަހުން މި ކަނޑައެޅުނީ އަދި ގާނޫނީ ބައެއް ކަހަލަ ކަންތައްތައް ހުރުމާ އެކީގަ އެ ކަންތައްތައް މަޑުޖައްސާނެ. އެހެން މިވެސް އަޅުގަނޑުމެންނަށް ޑިވޯލްވް ނުވެ އޮތް ޕޮލިސީ. ދެން ފާހަގަކުރެވުނު މައްސަލަ މިނިސްޓްރީތަކުން ކައުންސިލްތަކަށް ހަވާލުކުރާ މަސައްކަތާ އެ މިނިސްޓްރީއާ ހަވާލުކުރެވިފައިވާ ސެކްޓަރ ތަރައްގީކުރުމަށް ކައުންސިލްތައް މެދުވެރިކޮށް ކުރަންޖެހޭ މަސައްކަތް ބަޖެޓާ އެކީގަ މި ޑިވޯލްވް ނުކުރާ މައްސަލަ، ބަޖެޓް ނުލިބުމުގެ މައްސަލަ. މިތަނުން މިކަންތައްތަކުގެ ތެރެއިން އެއްކަންތައްތައް މިހާރު އޮތީ ގާނޫނު ތެރެއިން ހައްލު ކުރެވިފައި. ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްސް އެބައޮތް 5 މިލިއަނަށްވުރެ ދަށް ޕްރޮޖެކްޓެއް ހިނގަންޏާ ކައުންސިލްތަކާ ހަވާލުކޮށްގެންނޭ ކުރިއަށް ގެންދަން ޖެހޭ. އެކަމަކު، މި މިނިސްޓްރީތަކުން ޑިވޯލްވް ކުރާ އެހެން ފަންކްޝަންސްތައް ސެކްޓަރ ގްރާންޓެއްގެ ގޮތުގަ ދެވެމެއް ނުވެދިޔަ. އަޅުގަނޑު މީގެ ހަމަ މި އެއް މިސާލު އަޅުގަނޑު ބޭނުން ހަމަ ފާހަގަކޮށްލަން. އެ މިދިޔަ އަހަރު ކައުންސިލްތަކާ ހަވާލުކުރެވުނީ އިޖްތިމާޢީ މަރުކަޒުތައް. އަހަރުގެ މެދުތެރެއިން އިޖްތިމާޢީ މަރުކަޒުތައް ހަވާލު ކުރެވުނު އިރުގަ، އޭރު އިޖްތިމާޢީ މަރުކަޒުތައް ހަވާލު ކޮށްފަ މިނިސްޓްރީން، ކަމާގުޅޭ މިނިސްޓްރީން ޚަރަދުތައް ބަލަހައްޓަމުން ގެންދިޔަ. މި އަހަރު މި ބަޖެޓް އެކުލަވާލިއިރު މިނިސްޓްރީން މި ނިންމީ ސެންޓަރުތައް ހިންގުމުގެ، އިޖްތިމާޢީ މަރުކަޒުތައް ހިންގުމުގެ ބަޖެޓް އެކުލަވާލާނީ ކައުންސިލުންނޭ. ކައުންސިލުން މި ނިންމައިގެން ތިބީ ހަމަ ކުރީ އަހަރު ވެސް ގެންދިޔަ ގޮތަށް މިނިސްޓްރީން ބަޖެޓް އެކުލަވާލާފަ ހަމަ ފައިސާ ފޯރުކޮށްދޭނީ. އެހެންވެ މިނިސްޓްރީން ބަޖެޓެއް ނުއެއްކުރޭ، ކައުންސިލްތަކުން ބަޖެޓެއް ނުއެއްކުރޭ. އެހެންވެ މި ޚަރަދު ކުރާނެ ބަޖެޓެއް ބަޖެޓުގެ ތެރޭގަ ނުއެއްނެތް. އެހެންވެ މީ ވަރަށް މުހިންމު ކަމެއް އަސްލު ސެކްޓަރަކުން މި ކުރިއަށް ގެންދާއިރު މި ގްރާންޓެއް ގޮތުގަ، މި ނެޝަނަލް ލެވެލް ގްރާންޓެއް ގޮތުގަ އެކުލަވާލާ. ދެން ސިޔާސީ ގޮތުން ލާމަރުކަޒު ކުރުމުގެ މި ޕޮލިސީތަކަށް ގެނެވުނު ބަދަލުތަކަށް ބަލާއިރު، ކައުންސިލްތަކުގެ ދައުރުގެ މުއްދަތު ކުރުވުމުގެ ސަބަބުން ކައުންސިލްތަކުން ވަރަށް އޭރު މި ޝަކުވާ ކުރޭ 3 އަހަރުގެ ތެރޭގަ މަސައްކަތްތައް ކުރުމަށް އުނދަގޫ ކަމާ މި އެ ޕްރޮޖެކްޓްތައް ހިންގަން އުނދަގޫ ވާހަކަ. މިހާރު ގާނޫނު އަސާސީއަށް ބަދަލު ގެނެވި ކައުންސިލްތަކުގެ ދައުރު މިވަނީ 5 އަހަރަށް ބަދަލު ކުރެވިފަ. ދެން މި ކަންތައްތައް ހަމަ މި އަންނަ އިލެކްޝަން ފެށުމުން. ދެން ކައުންސިލްތަކުން ނިންމާ ނިންމުންތަކީ ރަނގަޅު ބަހުސެއް ކުރެވިގެން ރައްޔިތުން ބަލައިގަންނަ އިތުބާރު ކުރެވޭ ނިންމުންތަކަކަށް ނުވުމުގެ ޝަކުވާއަކީ ވެސް އެއީ ވަރަށް ގިނަ ފަރާތްތަކުން ކުރާ ޝަކުވާއެއް. އެއީ މިދިޔަ ދައުރުގަ ކައުންސިލްތަކުގެ މެމްބަރުން ވަރަށް ބޮޑަށް މަދުކުރެވިފައި. މިފަހަރު މި ސަރުކާރުން މި ނިންމެވި ބަދަލަކީ ކައުންސިލްތަކުން ކައުންސިލަރުންގެ އަދަދު ގިނަކޮށް ރައްޔިތުންގެ ތަމްސީލު ކުރާ މިންވަރު އިތުރު ކުރުމަށް، ކުރީގަ ވެސް ހަމަ މެމްބަރުން ތިބި ވަރަށް އެ ނަންބަރު އިޔާދަ. ކައުންސިލްތަކުގެ މޭޔަރުންނާ ރައީސުން އިންތިހާބު ކުރުމަށް ރައްޔިތުންގެ ސީދާ ބަހެއް ނޯންނަ ކަން އެއީ ވަރަށް ގިނަ ފޯރަމްސްތަކުގަ ދެކެވޭ ވާހަކަ. އެހެންވީމަ ގާނޫނު އަސާސީއަށް މިހާރު ބަދަލު ކުރެވި ކައުންސިލްތަކުގެ މޭޔަރުންނާ ރައީސުންނަކީ ސީދާ ރައްޔިތުން އިންތިހާބު ކުރާ ބަޔަކަށް މިހާރު ވަނީ ހަމަޖައްސާފަ. އަންހެނުންގެ ބާރުވެރި ކުރުވޭ ގޮތަށް ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ފަހިވެފައެއް ނެތް މައްސަލަ އެވެސް އެއީ އަނެއް ގައުމީ ލެވެލްގަ ވަރަށް އަދި ރަށު ލެވެލްގަ ވެސް ވަރަށް ފާހަގަކުރާ ކަންތައް ކަމެއް. އެހެން އޭގެ އަނެއް ބަދަލެއްގެ ގޮތުގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަކީ މުސާރަ ކަނޑައެޅިފައިވާ ކޮމިޓީއަކަށް ހަދާ ކައުންސިލްގެ ބޮޑީގެ 33% އަންހެނުންނަށް މިހާރު ވަނީ ހާއްސަ. ދެން އިދާރީ ގޮތުން މި އަޅުގަނޑުމެން ބަލާލާއިރު ރަށު ފެންވަރު ތަރައްގީގެ ހަރަކާތްތައް ހިންގުމަށް މުވައްޒަފުން ހޯދުމަށް ހުރަސްތައް އޭރު ކައުންސިލްތަކަށް ވަރަށް ބޮޑަށް ދިމާވި. ދެން މިހާރު އަނެއް ސަރުކާރުގެ ޕޮލިސީއަކީ ކައުންސިލްގެ ބަޖެޓްގެ ތެރެއިން ހިންގާ މަޝްރޫއުތަކާ ރަށްވެހި ހިދުމަތްތައް ދިނުމުގެ ބޭނުންވާ މުވައްޒަފުން ބަޖެޓްގެ ތެރެއިން ނެގުމުގެ އިޚްތިޔާރު ކައުންސިލްތަކަށް ލިބިދީފަ އޮންނަ. އެހެން ދެން އަންނަ ކައުންސިލަކުން ފެށިގެން މި ކަންތައްތައް ޑިވޯލްވްވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު. ސަރުކާރުން ދިނުމަށް ލާޒިމްކުރާ މުނިސިޕަލް ޚިދުމަތްތައް ދިނުމަށް ބޭނުންވާ ޕޮލިސީތައް ހެދުމާ، އުސޫލުތައް ކަނޑައެޅުމާ، ރަށްވެހި ޚިދުމަތްތައް ފޯރުކޮށްދެވޭނެ ކަން ކަށަވަރުކޮށް މޮނިޓާ ކުރުމުގެ ބަދަލުގަ ރަށްވެހި ޚިދުމަތްތައް ސީދާ މިނިސްޓްރީތަކުން ދިނުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައި މައްސަލައެއް. އެހެން މި އަޅުގަނޑުމެން ސަޖެސްޓް ކުރަން ބޭނުން މި އަދި ނިމިފައި މި ނިންމުމެއް ނޫން. އެކަމަކު ސަޖެސްޓް ކުރަން ބޭނުން އަސްލު ހުރިހާ މިނިސްޓްރީތަކުގެ މެންޑޭޓްތައް މުތާލިއާކޮށް، މިނިސްޓްރީތަކުން ދެމުން ގެންދާ މުނިސިޕަލް ޚިދުމަތްތައް ރަށްރަށާ އަތޮޅުތަކަށް ދޫކޮށްލުމުގެ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. ދެން ފާހަގަކުރާ މައްސަލައެއް ކައުންސިލުންނަކީ ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށް ރައްޔިތުން އިންތިހާބު ކުރާ ބަޔަކަށް ވީ ނަމަވެސް، ކައުންސިލުންގެ މުވައްޒަފުން ނެގުމާ ވަކިކުރުމާ ރިޕޯޓް ކުރަން އޮންނަނީ އެހެން ފަރާތަކަށް ވާތީ. އެއީ ސީދާ ކައުންސިލަކަށް ނޫން، ކައުންސިލްގެ މުވައްޒަފުން ރިޕޯޓް ނުކުރަނީ. އެހެންވެ، ކައުންސިލުންގެ މުވައްޒަފުންގެ ޒިންމާދާރުކަން ނެތުމާ އެ ފަރުވާކުޑަކުރުމުގެ ޝަކުވާ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އާދެ. މިހާރު މި ސަރުކާރުގެ ޕޮލިސީއަކީ ކައުންސިލްގެ މުވައްޒަފުން ނެގުމާ ވަކިކުރުމުގެ ކަންތައްތައް ކައުންސިލަށް ބާރު އޮންނަ ގޮތަށް މި އެކަންތައްތައް ބަދަލުކުރުން. އަދި ކައުންސިލްގެ މުވައްޒަފުން ރިޕޯޓް ކުރަން ޖެހޭ ފަރާތަކީ ކައުންސިލް ކަމަށް މި ކަނޑައަޅާ ކައުންސިލުން އެ އޮނިގަނޑު ތައްޔާރުކުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާ ގޮތަށް. އެހެން މިއަންނަ މި ދައުރުން ފެށިގެން މި މަސައްކަތް ވެސް ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. ދެން ފާހަގަކޮށްލެވޭ އެހެން މައްސަލައެއް މިހާރު ކައުންސިލްތަކަށް އެކުލަވާލާފަ އޮނިގަނޑަކީ އިދާރީ މަސައްކަތަށް އެކުލަވާލާފަ އޮނިގަނޑެއް. އެހާ ބޮޑަކަށް ރަށްވެހި ޚިދުމަތަށް މި ފޯރުކޮށްދޭކަށް ނޫން. މިސާލަކަށް މަގުމަތި ބަދަލުކުރުމަށް މީހެއް ނުހުންނާނެ، މަގުގެ އަޑިގުޑަން ފިލުވާނެ ގޮތެއް ނުހުންނާނެ، ވަރަށް ބޮޑަށް މި ހުންނަނީ އެއްކަލަ މި އިދާރީ ކަންތައްތައް ކުރާނެ މުވައްޒަފުން. އޭގެ ބަދަލުގަ ކައުންސިލުން ދިނުމަށް ލާޒިމްކުރާ ރަށްވެހި ޚިދުމަތްތައް ފޯރުކޮށްދެވޭނެ ގޮތަށް ކައުންސިލްގެ މުވައްޒަފުންގެ އޮނިގަނޑު ބަދަލުކުރުމަކީ އެ ސަރުކާރު ނިންމާފައި ނިންމުމެއް. އެ ނިންމުމާ އެއްގޮތަށް މިހާރު ސިވިލް ސަރވިސް ކޮމިޝަނުން މަސައްކަތް ވެސް ކޮށް މިހާރު އަނެއް ޕޮލިސީތައް ވެސް އެކުލަވާލާފަ. ދެން އަޅުގަނޑު ކުރީގަސް ދެންނެވި މިއާ އެކީގަ އަންނަންޖެހޭ އެކައުންޓަބިލިޓީ އަންނަންޖެހޭ، ރައްޔިތުން ބައިވެރިކުރުން އަންނަންޖެހޭ. އެކައުންޓަބިލިޓީގެ މި ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލާއިރު މައްސަލައެއް ގޮތަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކައުންސިލްތަކަށް ދޫކުރެވޭ ބާރުތަކާ އިޚްތިޔާރުތައް ނަހަމަ ގޮތުގައި ބޭނުންކުރާ ހިނދުގައި ކަންކުރަންވީ ގޮތެއް ގާނޫނުގައި ކަނޑައެޅިފަ އޭރު ނެތުން. ދެން މިހާރު މި ގެނެވުނު ބަދަލުގަ މި އަންނަނީ ކައުންސިލްތަކަށް ދޫކުރެވޭ ބާރާ އިޚްތިޔާރު ނަހަމަ ގޮތުގަ ބޭނުންކުރާ ހިނދުގައި ކަންކުރަންވީ ގޮތް ގާނޫނުގަ ވަރަށް ސާފުކޮށް ކަނޑައެޅިފައިވޭ. އަދި މި މިނިސްޓްރީއަކުން ހިންގާ ޕްރޮޖެކްޓެއް، ކައުންސިލް ތުރޫކޮށް ހިންގާ ޕްރޮޖެކްޓެއް އެއްބާރުލުން ނުދީފިއްޔާ، އެ ޕްރޮޖެކްޓް އެ ހިސާބުން ނަގާ މެނޭޖަރަކަށް ހަވާލުކޮށްގެން ހިންގުމުގެ ބާރުވެސް ގާނޫނު މިހާރު އޮތީ މިނިސްޓްރީތަކަށް ދެއްވާފަ. އެހެންވީމަ މި ކުރިއަށްވުރެ މާ ބޮޑަށްވެސް ކްލިއާކޮށް ގާނޫނު މިހާރު އޮތީ. އެކި ކައުންސިލްތަކުން އެކި ގޮތަށް ކުރާ ކަންތައްތައް އެއްގޮތްކުރުމަށް އަމަލުކުރާނެ ސާފު ސީދާ ގޮތެއް އޭރު ގާނޫނުގަ ކަނޑައެޅިފައެއް ނެތް. އެކަމަކު ކައުންސިލްތަކުން ކުރާ ކަންތައްތައް އެއް އުސޫލެއްގެ މަތިން ކުރުމަށް މި ގަވާއިދު ހެދުމާ، އުސޫލު އެކުލަވާލުމުގެ ބާރު މިހާރު އަނެއް ގާނޫނަށް ގެނެވުނު އިސްލާހު މިއޮތީ އެލްޖީއޭ ފޯރުކޮށްދީފަ. އެހެންވެ މިވެސް ކްލިއާ ކޮށްދީފަ މިހާރު އެވަނީ. ރައްޔިތުންނާ މި ރައްޔިތުން ބޭނުންވެގެން ކައުންސިލާ ބައްދަލުކުރެވޭނެ ގާނޫނީ ނިޒާމެއް އޭރު ނެތްކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު. މިސާލަކަށް ޓައުން ހޯލް ބައްދަލުވުންތައް ބޭއްވޭނެ ގޮތެއް ނެތުމާ، މި ރައްޔިތުން އެދިގެން ބައްދަލުވުން ބޭއްވޭނެ ގޮތެއް ނެތުމާ، މިކަންތައްތައް ވެސް މިހާރު އަނެއް ގާނޫނުގެ ތެރެއިން މި އެކަން ކުރެވޭނެ އިންތިޒާމް، ޑައިރެކްޝަން ދެއްވާފަ. މިހާރު ބަލަންޏާ ރައްޔިތުންގެ އަނެއް ވަކި ރައްޔިތުންތަކެއް އަނެއް މި ބައްދަލުވުން ކައުންސިލްގެ ބައްދަލުވުން ބާއްވަން އެދިއްޖިއްޔާމު ރައްޔިތުންނާއެކީ ބައްދަލުވުން ބާއްވަން ޖެހޭ. އަދި އޭގެ އިތުރުން އަހަރު ތެރޭގަ ހަ ބައްދަލުވުމެއް އެކި ދުވަސްތަކަށް ބަހާލާ ހަ ބައްދަލުވުމެއް ރައްޔިތުންނަށް އާންމުކޮށް ހުޅުވާލައިގެން ރައްޔިތުންނާއެކީ ބައްދަލު ކުރަން އެބަ ޖެހޭ. ކޮންމެ 4 މަހުން އެއް މަހު އެބަ ޖެހޭ ރަށުގެ މި ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންނާ އުމުރުން ދުވަސްވީ މީހުންގެ ހާލު ބަލަން ޒިޔާރަތްކޮށް، މި ގަވާއިދުން އެކަން ކުރަން. އެހެންވީމަ ވަރަށް ބޮޑަށް ގާނޫނުގެ ތެރޭ މިއޮތީ ރައްޔިތުންނާ ބައްދަލުވެގެން ރައްޔިތުންނާ އެކީގަ މަސައްކަތް ކުރަން މި ބާރު އަޅާފަ މިއޮތީ. އަދި އޭގެ އިތުރުން ލޭންޑް ޔޫސް ޕްލޭން އެކުލަވާލާއިރުވެސް ލޭންޑް ޔޫސް ޕްލޭން ފައިނަލް މިވަނީ ރައްޔިތުންގެ ވޯޓަކުން ރައްޔިތުން އޭތި ފާސްކޮށްފިއްޔާ. އެހެން ޕްލޭން ހެދުމާ ބަޖެޓް ހެދުމާ އެހެން މި ހުރިހާ ކަންތައްތަކެއް ގާނޫނުގެ ތެރޭ ލިބިދީފަ މި ވަނީ. ދެން އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ކުޑަ މި ދެތިން ކަމެއް އަޅުގަނޑު ހަމަ މި ހިއްސާ ކޮށްލާ ޕްރެޒެންޓޭޝަން ނިންމާލަން ބޭނުންވަނީ. މި އަޅުގަނޑުމެން މިނިސްޓްރީތަކުން އެހެން މަރުކަޒީ ސަރުކާރުން ހުރި ފަންކްޝަންސްތަކެއް އަޅުގަނޑުމެން ޑިވޯލްވް ކުރަންޏާ ގާނޫނުގެ ތެރޭގަ އެބައޮތް ތިން ގޮތެއް. ހަމަ އެއްގޮތަށް އަޅުގަނޑުމެން މި ގާނޫނުގެ ތެރޭގަ މި އޮންނަނީ ފުރަތަމަ ކަމަކީ ޑީކޮންސެންޓްރޭޝަންގެ އުސޫލު ބޭނުންކުރުން. އެއީ މިނިސްޓްރީގެ މި ޑެސްކެއް އަނެއް ބަހައްޓައިގެން، ރަށުގަ ބަހައްޓައިގެން ވެސް އެހެން ނޫނީ މިނިސްޓްރީގެ މި ފަންކްޝަނެއް މުވައްޒަފުންތަކެއް ބައިތިއްބައިގެން ވެސް އެކަން ކުރެވިދާނެ. ދެވަނަ ގޮތަކީ ޑެލިގޭޓް ކުރުން. އޭގެ މާނައަކީ މި އެގްރިމެންޓެއްގެ ތެރެއިން ހެދޭ އެއްބަސްވުމެއްގެ ތެރެއިން ވަކި ކަހަލަ ފަންކްޝަންސްތަކެއް އަނެއް ކައުންސިލްތަކަށް ދެވިދާނެ. ދެން ތިންވަނަ ގޮތަކީ ޑިވޯލްވް ކޮށްލުން. އެއްކޮށް ކައުންސިލްތަކަށް އެ ފަންކްޝަން ދީފަ ކައުންސިލުން ބަޖެޓް ކޮށްގެން އެ މަސައްކަތް ކުރާ ގޮތަށް ވެސް އަނެއް ކުރެވިދާނެ. ދެން ވަރަށް އަނެއް އަބަދުވެސް ޖެހޭ މައްސަލައެއް އެއީ ހުރިހާ ގައުމެއްގަވެސް، ރާއްޖޭ އެކަނި ހުރިހާ ގައުމެއްގަވެސް ޖެހޭ މައްސަލައެއް މީ އަޅުގަނޑުމެން މި ކިޔާ އެއްކަލަ ޕްރިންސިޕަލް އޭޖެންޓް ތިއަރީ. އަޅުގަނޑުމެން ތިއަރީގެ ތެރޭގަ މި ބުނަނީ އަސްލު މި ޑެލިގޭޓް ބަޔަކު މަސައްކަތެއް ކޮށްފިއްޔާ، މިސާލަކަށް ޕްރިންސިޕަލް މިދަނީ އެޖެންޓަށް ކަމެއް ހަވާލު މިކުރަނީ. އެހެންވީމަ މި ދެ ޕާޓީގެ ކޮންމެ ޕާޓީގެ ވެސް އޮވޭ ސެލްފް އިންޓްރެސްޓެއް. ދެން ޕްރިންސިޕަލް މި މިސާލަކަށް މައި ސަރުކާރު ވެއްޖެއްޔާ، މައި ސަރުކާރުން ވަކި ކަހަލަ ކަންތައްތަކެއް ކުރަން ވެގެން، ވަކި ކަހަލަ މެންޑޭޓެއްގެ ތެރޭގަ ވަކި ކަހަލަ ފަންކްޝަންސްތަކެއް ރައްޔިތުންނަށް ދޭން ވެގެން އެޖެންޓާ ހަވާލު މިކުރަނީ. އެހެން އެޖެންޓް ވަކި ގޮތަކަށް ޕަރފޯމް ކުރަން އެބަ އަނެއް މި އެކްސްޕެކްޓް ކުރޭ މައި ސަރުކާރު ނޫނީ ޕްރިންސިޕަލް. އެހެންވީމަ މި ދޭތެރޭގަ ކޮންފްލިކްޓްސް އައުމަކީ އެއީ ހަމަ ކޮންމެ ގައުމެއްގަވެސް ވާ ކަމެއް. މިކަންތައްތައް މިނިމައިޒް ކުރަން އަޅުގަނޑުމެން މި ހަދާ ކަމަކީ އެ ޓާމްސް އެންޑް ކޮންޑިޝަންސް ކަރުދާހުގަ ލިޔެފަ ބޭއްވުން. އޭގެ މާނައަކީ އެ ގްރޭ އޭރިއާ ދޫ ނުކޮށް، މި ކައުންސިލުން ކުރަންޖެހޭނެ މިވެނި މިވެނި ކަންތައްތަކެއް ކަމާ، ކައުންސިލަށް ލިބިފަވާނެ ކޮން ބާރެއްކަމާ، ބާރާ އިޚްތިޔާރު ބޭނުންވަނީ ކިހިނެއްކަމާ، އެގޮތަށް ބާރާ އިޚްތިޔާރު ބޭނުން ނުކޮށްފިއްޔާ ކުރެވޭނެ ކަންތައްތަކާ، މި ހުރިހާ ކަންތައްތަކެއް ލިޔުމުން ތިރިކޮށްފަ އަޅުގަނޑުމެން ކައުންސިލްތަކާ ހަވާލުކުރީމަ އެއްކަލަ ރޯލް އެމްބިގިއުޓީ އަޅުގަނޑުމެން މަދުކުރެވޭ. މި ޖެހޭ މައްސަލަ މަދުކުރެވިދާނެ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ވިސްނާލަން މުހިއްމު ކަމެއް. އަސްލު ފަންކްޝަނެއް މިހެން ޑިވޯލްވް ކޮށްލާއިރު، ކުއްލިއަކަށް ސިޓީއަކުން ޑިވޯލްވް ކޮށްލުމުގެ ބަދަލުގަ އޭތި ރަނގަޅަށް ލިޔެވި، އެސްއޯޕީސްތައް ތައްޔާރު ކުރެވި، ކައުންސިލާ ވާހަކަ ދެކެވި، އެގްރިމެންޓްސްތަކެއް ހެދި، އެމްއޯޔޫތަކެއް ހެދި، ސޮއި ކުރެވި، އެކަންތައްތައް ކުރީމަ އަސްލު މައްސަލަ ޖެހޭގޮތް ވަރަށް ބޮޑަށް މަދުކުރެވިދާނެ. ދެން ދެވަނަ ކަމަކީ އަޅުގަނޑުމެން އެކްސްޕެކްޓް ކޮށްގެން ނުވާނެ މި ޑީސެންޓްރަލައިޒް ނިޒާމަކީ ވަރަށް ފުރިހަމަކޮށް ހަމަ މިހެން ހިނގާނެ ނިޒާމެކޭ. ވަރަށް މި ފްރެޖައިލް މި ނިޒާމެއް. މި އަޅުގަނޑު ހަނދާންވޭ ތިއަރީއެއް އަޅުގަނޑުމެން މި ކިޔެވިއިރު ބޭނުންކުރި ތިއަރީ، މި ސޫފްލޭ ތިއަރީ އޮފް ޑީސެންޓްރަލައިޒޭޝަން ކިޔާ ތިއަރީ. އެ ތިއަރީގަ ބުނަނީ އަސްލު ލާމަރުކަޒީ ނިޒާމަކީ ކޭކެއް ކަހަލަ އެއްޗެކޭ. އެހެން ކޭކެއް ވެސް އެޅެނީ ވަކި ކަހަލަ މި އިންގްރީޑިއެންޓެއް، މިސާލަކަށް ބިހާ، މި ފެނާ، ހަކުރާ، ފުށާ އެއްކޮށްފަ ވަކި ގޮތަކަށް މޮޑެފަ ވަކި އިރެއް ވަންދެން އެ ބަހައްޓާފަ ވަކި ގޮތަކަށް އަވަނުން ވަކި ހޫނުމިނެއްގަ ފިހުނީމަ ކޭކަކަށް ވަނީ. ދެން އެތަނުން އެއްވެސް އިންގްރީޑިއެންޓެއް މަދުވެއްޖިއްޔާ ކޭކު ފުރިހަމައެއް ނުވެވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޑީސެންޓްރަލައިޒް ނިޒާމެއް މި ހިނގަނީ ވެސް މި ހުރިހާ ކަންތައްތަކެއް އަސްލު ބޭނުންވާ ހުރިހާ ކަންތައްތަކެއް މި ބާރާ އިޚްތިޔާރާ އެ ރިސޯސާ އެ ގައިޑެންސާ އެ ކައުންސިލްތަކަށް ދެވުނީމަ ރަނގަޅަށް އަސްލު މި ހިނގަނީ. ގިނަ ފަހަރަށް ވާގޮތަކީ ޑިވޯލްވް ކުރާ ހިސާބުން މިނިސްޓްރީގެ ރޯލް ނެތްކަމަށް، އެހެން ނޫނީ މަރުކަޒީ ސަރުކާރުގެ ރޯލް ނެތްކަމަށް ހީކުރެވޭ. އެ ހިސާބު ވެރިގެން އެ ކައުންސިލުގެ ކަމަކީ އަސްލު ކޮންމެ ކަމެއްވެސް މި އެގްޒެކެޓިވް ޕަވާ ނިސްބަތްވާ ހުރިހާ ކަންތައްތަކެއް މި ހިމެނެނީ، އަނެއް މި ކެބިނެޓްގެ ކޮންމެސް މިނިސްޓްރީއެއްގެ ދަށުން ހިނގާނެ. އެހެން އެ މިނިސްޓްރީއެއްގެ ކޮންމެސް ފަންކްޝަނެއް ކައުންސިލުން އަދާކުރާނެ. އެހެން މިނިސްޓްރީގެ އެ މެންޑޭޓް މިނިސްޓްރީގެ ޒިންމާ ނުވެ ދާނެ. އެހެންވީމަ މޮނިޓާ ކުރުމާ، ގައިޑް ކުރުމާ، ކެޕޭސިޓީ ބިލްޑް ކުރުމާ، މި ހުރިހާ ކަންތައްތަކެއް ކުރީމަ ކައުންސިލްތައް ރަނގަޅަށް މި ހިނގަނީ. އެއީ އަޅުގަނޑު އަނެއް މި ޕްރެޒެންޓޭޝަންގަ އަލިއަޅުވާލަން ބޭނުންވި ނުކުތާތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު.